겨울잠 코골이, 혹시 발이 너무 차가워서 잠을 설치고 있나요? 여름에도 손발이 얼음장처럼 차갑다면 수족냉증일 수 있어요. 우리 몸의 불균형이 보내는 신호죠. 첫째, 냉증은 단순한 체질이 아니에요. 혈액순환이 제대로 되지 않으면 몸이 차가워지고 이는 다양한 신체 문제로 이어질 수 있답니다. 둘째, 차가운 발은 깊은 잠을 방해하고 밤에 깨서 화장실 가는 야간요의 원인이 돼요. 숙면을 못 취하면 코골이도 심해질 수 있어요. 셋째, 몸의 균형을 맞추는 발바닥 자극이 중요해요. 발바닥을 잘 관리하면 혈액순환이 개선되고 냉증 완화에 큰 도움이 될 수 있답니다. 오늘 밤 따뜻한 발로 꿀잠 자고 싶다면 발바닥에 잠시만 집중해보세요.